유튜브에 포다이스반 검색하면 연관 검색어에 포다이스반 자연치유가 뜨더라고요. 포다이스반은 입술이나 입술 점막과 같은 비정상적인 위치에 생기는 피지선을 말하는데요. 생긴 건 동글동글 하얗게 생겼는데 모양이 헤르페스와 비슷해서 많이들 오해하시기도 해요. 헤르페스 같은 경우에는 이제 갑자기 몸이 피곤하거나 좀 면역력이 떨어졌을 때 생기는 병변인데 이거는 기다리시면은 좀 없어져요. 하지만 포다이스반은 저절로 없어지진 않습니다. 이게 수포나 이런 게 아니라 피지선이잖아요. 우리가 나이 들수록 피지량이 줄어들 수는 있어도 피지선 자체가 없어지진 않거든요. 포다이스반도 마찬가지예요.